บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 16 มกรา 69 เนาะครับเนาะ มาเบิ่งผลมันออกนำกันเนาะครับเนาะ สำหรับข้างบนเนาะ ออก 182 ข้างล่างออก 41 สำหรับ 1 นี่ก็มาเนาะพี่น้องเนาะ สำหรับเด่นนี่ก็เข้าทั้งสองโตเด้อพี่น้องเด้อนี่ สำหรับเด่นนี่เข้าทั้งสองโตเนาะนี่ แต่ว่าเจาะเข้าแค่ตัวเดียวเนาะ 4114 เข้าตัวกลับพี่น้อง เข้าข้างล่างเนาะ สำหรับเพื่อนบ้านเฮาเนาะนี่ ลาวพัฒนาก็ถือว่าปังเนาะครับเนาะนี่ นี่เนาะ ถือว่าปังพี่น้อง 2 ก็มาเนาะนี่ 82 ให้เด่น 2 ให้เด่น 2 เนาะ 1 2 3 ให้เด่น นี่เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ ก่อนสิไปรับชมแนวทางก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนาเด้อพี่น้องเด้อ ไปกันต่อพี่น้องเนาะ งวดวันที่ 17 18 19 เนาะ วันที่ 19 เนาะพี่น้องเนาะ 19 ก็ตรงกับวันจันทร์เนาะ ก็ตามกันต่อเลยครับ งวด 19 มกรา 69 เนาะ สำหรับหวยลาวพัฒนาเฮา ก็เด่นสามโตมาหนึ่งโตคือเก่าเนาะพี่น้องเนาะ ไผปังก็ดีใจนำเด้อพี่น้องเด้อ ไผปังก็ดีใจนำเนาะครับเนาะ 182 09 สำหรับเด่นเนาะ เด่นก็สิได้เด่นตัวนี้เนาะพี่น้องเนาะ เด่นสามตัว 890 เด่น 890 เนาะครับเนาะ นี่ แนวทางเฮาเนาะ งวดวันที่ 19 เนาะ เด่น 890 เนาะ มาจับเด่นนำกันเนาะ สำหรับเด่นเนาะพี่น้อง 91 92 93 01 02 03 81 82 83 ส่วน 8 นี่ก็เอาก็ได้ บ่เอาก็ได้เด้อพี่น้องเด้อนี่ แต่ว่าบ่าวก็ลงให้เพื่อมันสิมาอีกเนาะพี่น้องเนาะ สำหรับเด่นให้เด่น 9 กับ 0 เด่นคือ 9 กับ 0 เด้อพี่น้องเด้อนี่ สำหรับตัวเด่นเนาะครับเนาะ นี่ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวพัฒนาเนาะ งวดวันที่ 19 เนาะพี่น้องเด้อ นี่ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนาเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ